สวัสดีครับ เอฟซีของช่องอีสาน 108 1009 ทุกๆ ท่านครับ มื้อนี้ช่องอีสาน 108 1009 สิมานำเสนอแนวทางฮานอยมื้อนี้ครับ วันที่ 21 มีนาคม 2564 หลังจากมื้อวานนี้เข้ารูดฟันสามเด้งทั้งสองน้อยครับ ครับ มาเบิ่งอันเก่าก่อนนะครับ นี่ครับ ให้วิ่งรูด 8 รอง 0 ครับ แต่ว่ารองบ่เข้า ให้ฟัน 8 ก็เข้าทั้งรูดทั้งฟันครับ สองน้อยแล้วครับ เป็นน้อยปกติกับน้อยวีไอพีเนาะครับ เข้า บัดนี้ก็มาเบิ่งมื้อวันที่ 21 มีนาคม 2564 มื้อนี้แหละครับ ประมาณบ่าย 5 โมงก็เริ่มออก ก็สิออกแล้ว ก็เลยเอามาให้พี่น้องได้เบิ่งครับ มื้อนี้ให้เด่น 3 ครับ รอง 4 วิ่งรูด 3 ครับ ฟันเน้นๆ เลยครับ 34 ครับ อันนี้เป็นสองตัวเพื่อเซฟทุนครับ 34 31 38 30 39 40 38 49 18 89 สามตัวซื้อติดไว้ครับ นี่แหละครับ 431 841 138 089 439 ตัวเลขมันก็สิมีอยู่นี่ มี 1 มี 4 มี 3 มี 8 มี 9 แหละครับ มี 0 ที่เด่นๆ อยู่ประจำวันอาทิตย์เนาะครับ เลขวันอาทิตย์ก็สิประมาณนี้ล่ะ เป็นแนวทางเท่านั้นเด้อครับ สิถืกบ่ถืกก็บ่ว่ากัน แต่ว่าก็เข้ามาแล้วครับ ให้มาสามมื้อก็เข้ามาสามมื้อ เข้าแบบเข้าเขียวยาวๆ เลยครับ บ่ขาดทุนจักมื้อครับ มื้อนี้ก็เลยเอามาให้เบิ่งครับ ถ้าเบิ่งแล้วคันถืกใจก็อย่าลืมกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ให้เด้อครับ เป็นกำลังใจของช่องอีสาน 108 1009 เลขนี้ก็เป็นเลขเด่นตามวันนะครับ เลขกำลังวัน เลขประจำโชคลาภ มื้อนี้ก็เป็นของวันอาทิตย์เนาะครับ มื้อวันที่ 21 มีนาคมนี่เป็นวันอาทิตย์ ก็เลยได้เลขประมาณนี้แหละครับ มันเป็น 3 กับ 8 แต่มัก 3 แอดมัก 3 ครับ ก็เลยจัด 3 ให้ครับ เบิ่งแล้วก็ขอให้ทุกท่านโชคดี รวยๆ เฮงๆ ครับ สวัสดีครับ